海参中流光似水一十三秋。多在王氏夫人明大义，抚养丞相恩德厚，怎奈我面前生梦愿，我延长玉门重重压心头。什么啊，一言堂不忘儿明灯金榜，但愿他年把我救。如今丞相虽成人，他还未知你娘在华山被诛绝。13载母子天涯各一方。但未知何日归朝能叙生。 老夫正在堂中坐，快到找母亲去。 急忙忙奔跑恰回哦。这两个奴才，好好在衙官公司，为何慌慌张张逃回家来？哦，莫非在衙官贪图游戏，被先生打了？哼，回得家来，为父也不轻饶。 爹爹有所不知，孩儿在学馆之中一时失手，将巡抚官把……哥哥。 妻儿。丞相，这衙官怎么了？ 孩儿在学馆之中一时失手，将巡抚官把打…… 打？ 打死了。 丞相，你怎么讲？ 将巡抚官把打死了。爹爹，爹爹，爹爹，爹爹。死了巡抚关宝。 打死了巡抚关宝。 畜生！你竟敢到泰山头上去动土，那钦差海关人命看起来为父又要出一个。打死关宝，你的命难逃。 爹爹，巡抚关宝是孩儿打死的。 是你打死的？ 是孩儿打死的。 畜生！你何故杀下这滔天祸？ 爹爹，兄弟们，好好的有官打死多，那巡官宝当时将人来救我，他问我父子谁来，我是哪一个？ 你是何对答？ 孩儿言道，我父乃是庐州正堂，我娘乃是名门之女。 说了就好，你给我打死我。 谁知他听罢也来笑呵呵，他笑我倒挂杨柳不生根，骂我娘亲是妖魔，打得儿匆匆怒，一时失手闯下了祸。打死关宝原是我。 是你打死的？ 是我打死的。不，是我打死的，是我打死的，我打死的，是我打死的，我打死的。爹爹，是巡抚关宝打了你，我才把他打死的。 看起来真像是打死关宝的闯祸人。莫看妻儿年纪小，他倒有为兄不惜杀死身。他兄弟倒有手足义，难道我延昌没有父子情？真乃是钦差关宝势又大，打死他关宝岂甘心？我若打丞相去的命，我延昌岂做忘恩负义人？我若打妻儿去的命，真乃是后堂还有王夫人。左难右难，难死了我。我真是上天无路，下地